ফাঁচ ওয়াক্ত নামাজর ভিতরে প্রথম ওয়াক্তর নামাজ ফজরর নামাজ। এই ফজরর নামাজ কেনে আইস্যে? কিতাবর মইধ্যে বর্ণনা গরের, হযরতে সৈয়দনা বাবা আদম আলাইহিস সালাতু ওয়াস সালাম যেই দিন জান্নাতত্তুন আল্লায় বাইর গরি দিয়ে, দুনিয়ার জমিনত ফাটাই দিয়ে, ওই সময়য়ান আছিল দে রাইতর সময়, অন্ধকার। হযরতে সৈয়দনা আদম আলাইহিস সালাতু ওয়াস সালাম অনর ইবা দুনিয়ার জমিনত আইয়েরে দেখেদ্দে চারিদিকে অন্ধকার, কালো, কিছুই দেহা ন যার। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম পেরেশান অই গিয়ে গই, চিন্তিত অই গিয়ে গই। হদ্দে অবুক, আঁই এতদিন জান্নাতত আছিলাম দে, এডে হত সুন্দর লাইটিং আছে, এডে হত সুন্দর অনর জান্নাতি আলো আছে, হত সুন্দর লাইগদো। আঁই দুনিয়াত আইস্যি দে এডে অন্ধকার, আলো নাই। আল্লায়ে ফজরর সূর্য যেত্তে তুলি দিয়ে, যেত্তে চারিদিকে আলো দেহা যার, হযরতে সৈয়দনা আদম আলাইহিস সালাতু ওয়াস সালাম খুশি অই গিয়ে গই। খুশি অইয়েরে আল্লার দরবারত দুই রাকাত শুকরিয়ার নামাজ ফইরগে। ওই দুই রাকাত নামাজ আল্লাত্তুন বেশি ফছন্দ অইয়ে দে তল্লাই আল্লায়ে আখির জমানার উম্মত অলল্লাই ইয়ান ফজরর নামাজ হিসাবে আল্লায়ে ধার্য গরিগে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লায়ে ওই আদম আলাইহিস সালামর শুকরিয়া গরিয়েরে আলো দেইক্যে দে, ফজরর আলো দেহা যার দে, রাইতত্তুন অন্ধকার দূর অইয়েরে আলো দেহা যার দে, খুশি লাইগ্যে দে, শুকরিয়া গরিয়েরে দুই রাকাত নামাজ ফইরগে দে, ওই দুই রাকাত নামাজ এগিন আল্লায়ে আঁরা আখিরি নবীর উম্মত অলল্লাই ফজরর ফরজ নামাজ অনর ফরজ গরি দিয়ে দুই রাকাত। বড় গরি হন সুবহানাল্লাহ। ইবা অইলদে ফজরর নামাজর ওয়াক্তর ঘটনা। এরপরে দ্বিতীয় নম্বর জুহুরর নামাজ। এই জুহুরর নামাজ কেনে আইস্যে? হযরতে সৈয়দনা ইব্রাহিম খলিলুল্লাহ, ইবা ইবার সন্তান ইসমাইল জবিহুল্লাহকে কুরবানি দিবাল্লাই যেত্তে লগিয়ে, ইবা গলার মইধ্যে ছুরি চলাই দের, কিন্তু ছুরি ন চলের। আল্লায়ে ছুরিরে হুকুম দিয়ে দে, ও ছুরি ন চলিবি। ছুরি বন্ধ অই গিয়ে গই। ছুরি বন্ধ অনে আল্লায়ে জান্নাতত্তুন উগ্গা দুম্বা ফাটাইয়ে, ইবা জবাই গরি দিয়ে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। হযরতে সৈয়দনা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম নিজর সন্তানরে ফিরি ফাইয়ে দে তল্লাই আল্লার দরবারত ইব্রাহিম আলাইহিস সালামর কুরবানি কবুল অইয়ে দে, জান্নাতত্তুন উগ্গা দুম্বা আইস্যে দে, ইয়ানর শুকরিয়া আদায় গরিবাল্লাই আঁর নবী হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লার দরবারত জুহুরর সময় চাইর রাকাত নামাজ ফইজ্জিল দে, আল্লায়ে ইয়ান খুশি অইয়ে, আর ওই নামাজ ইবা আঁরা আখিরি নবীর উম্মত অলল্লাই জুহুরর নামাজ হিসাবে আল্লায়ে ধার্য গরিগে। বড় গরি হঅ, সুবহানাল্লাহ। ইবা আঁরাল্লাই জুহুরর নামাজ হিসাবে আল্লায়ে কি গরি দিয়ে? ধার্য গরি দিয়ে, ফরজ গরি দিয়ে। এরপরে তৃতীয় নম্বর আসরর ওয়াক্ত, আসরর নামাজ ইবা কেনে আইলো? হদ্দে এই আসরর নামাজ অইলদে আল্লার উগ্গা নবী আছিল, যিবার নাম আছিল দে হযরতে উজাইর আলাইহিস সালাতু ওয়াস সালাম। এই উজাইর আলাইহিস সালাতু ওয়াস সালাম ইবারে আল্লায়ে পরীক্ষা গরিবাল্লাই অনর ইবাত্তুন শরীরত্তুন রুহু মুবারক লই ফেলাইয়ে, অনে ইবাত্তুন শরীরত্তুন রুহু মুবারক লই আবার 100 বছর বাদে আল্লায়ে হযরতে সৈয়দনা উজাইর আলাইহিস সালাতু ওয়াস সালামরে আবার জান ফেরত দিয়ে। হযরতে সৈয়দনা উজাইর আলাইহিস সালাতু ওয়াস সালামে দেখেদ্দে, অনর ইবার যেই গাধা উয়া আছিল, গাধা ইবা মরিয়েরে কঙ্কাল অই গিয়ে গই। আর যেগুন টিফিন লইয়েরে ভাত আন্নিল, অনর হানা ফিনা আন্নিল, এগিন এখনো পর্যন্ত গরম আছে। আল্লায়ে হযরতে উজাইরত্তুন ফুছার গরের, ও উজাইর, অনে হ বছর বাদে ঘুমত্তুন উইট্টন দে? হযরতে উজাইরে হদ্দে, আল্লাহ, আঁই তো মাত্র কিছুক্ষণ ঘুম গইলাম দে না। আল্লায়ে হদ্দে, নয়, নয়, ও উজাইর, অনে 100 বছর পর্যন্ত ঘুমত আছিলান, আঁই আল্লাহ 100 বছর পর্যন্ত অনর জানরান লই ফেলাইলাম, আঁই 100 বছর বাদে অনরে জান ফেরত দিয়ে দে। এই হতা যেত্তে হযরতে উজাইর আলাইহিস সালাতু ওয়াস সালামে জাইন্নে, উজাইর আলাইহিস সালাতু ওয়াস সালামে আল্লার দরবারত শুকরিয়া গরিয়েরে চাইর রাকাত নামাজ ফইজ্জিল দে, ওই নামাজ ইবা আছিল দে আসরর ওয়াক্ত। অতল্লাই ইবে আল্লায় মহব্বত গরি আঁরা আখিরি নবীর উম্মত অলরে আসরর ওয়াক্তর নামাজল্লাই ফরজ গরি দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ইবা আঁরাল্লাই আসরর নামাজ হিসাবে কি গরি দিয়ে আল্লায়? ফরজ গরি দিয়ে। অতল্লাই ইবা আঁরা আসরর নামাজ, ইবা আঁরাল্লাই ফরজ। কিন্তু হযরতে উজাইর আলাইহিস সালাম ফইজ্জে দে ইবা শুকরিয়ার নামাজ, ইবাল্লাই ফরজ ন আছিল, কিন্তু আঁরাল্লাই ইবা আল্লায় ফরজ গরি দিয়ে। এরফরে মাগরিবর নামাজ তিন রাকাত, ইবা কেনে আইস্যে? হযরতে সৈয়দনা দাউদ আলাইহিস সালাতু ওয়াস সালাম ইবা আল্লার দরবারত বেশি বেশি তওবা গইজ্জে। একদিন আল্লায় ইবারে হদ্দে, "ও দাউদ, অনে আঁর দরবারত তওবা গইত্তো লাইগ্গন দে, আঁই আল্লাহ অনর তওবা কবুল গইজ্জি।" এই হতা যেত্তে হইয়্যে, হযরতে সৈয়দনা দাউদ আলাইহিস সালাতু ওয়াস সালাম মগরিবর ওয়াক্তর মইধ্যে চাইর রাকাত নামাজ ফরিবাল্লাই নিয়ত বান্দি, চাইর রাকাত নামাজ ফরিবাল্লাই যেত্তে নিয়ত বান্দি, হযরতে দাউদ আলাইহিস সালাতু ওয়াস সালাম তিন রাকাত নামাজ আদায় গরনর ফরে ক্লান্ত গিয়ে গই, শরীল জিমি গিয়ে গই, ইবা তিন রাকাতত বইয়েরে সালাম ফিরাই ফেলাইয়্যে। আল্লায় হদ্দে, "ও দাউদ আলাইহিস সালাতু ওয়াস সালাম, অনে চাইর রাকাত ফরিবাল্লাই যেত্তে নিয়ত গইজ্জন, অনে যেত্তে তিন রাকাত ফরি সালাম ফিরাই ফেলাইয়্যন, আঁই কিয়ামত ফইজ্জন্ত আঁর নবীর উম্মত অলল্লাই বলি, আঁই মাগরিবর তিন রাকাত নামাজ ইবা ফরজ গরি দি।" বড় গরি হঅ, সুবহানাল্লাহ। অনে যেত্তে চাইর রাকাতর নিয়ত গইল্লেও, যেহেতু অনর শরীল ক্লান্ত গিয়ে গই, অনে যেত্তে তিন রাকাতত সালাম ফিরাই ফেলাইয়্যন, ইবা আঁর আখিরি নবীর উম্মত অল যারা আছে, ইতারাল্লাই আঁই তিন রাকাতর উগ্গুয়া মাগরিবর নামাজ ফরজ গরি দি। বড় গরি হন, সুবহানাল্লাহ। এরফরে সর্বশেষ এশারের নামাজ, ইবা কিয়র নামাজ, ইবা হত্তুন আইস্যে? হদ্দে ইবা অইলদে আঁর হায়াতুন নবী, রহমতুল্লিল আলামিন, শফিউল মুজনিবিন, আঁর দয়াল ভান্ডার নবী, আঁরা উম্মত অলল্লাই আল্লার দরবারত হাইন্দে দে, আল্লার দরবারত গুনাহ ক্ষমা চাইয়ে দে, ওই গুনাহ ক্ষমা গরিবাল্লাই আল্লার দরবারত চাইর রাকাত নামাজ আদায় গইজ্জে দে। আল্লায় হদ্দে, বন্ধুরে, বন্ধু, অনে এই চাইর রাকাত নামাজ শুধু অনে ফইজ্জন্ত নয়, কিয়ামত ফইজ্জন্ত অনর যেদুক্কুন উম্মত অলল্লাই অনে হাইন্দন, এগুন বেগ্গুনল্লাই আঁই আল্লাহ এশারের নামাজ হিসাবে এই চাইর রাকাত নামাজ ফরজ গরি দি। বড় গরি হঅ, সুবহানাল্লাহ।